김치냉장고 아직도 고민 중이세요? LG 디오스 김치톡톡 217리터 뚜껑형 2도어 무려 33% 할인 중. 지정일 배송 내일 배송도 가능. 설치는 LG 전문 기사님이 직접 방문. 자주 먹는 김치? 오른쪽 화살표 소형 김치통으로 깔끔하게. 김치 맞춤 보관 플러스 듀얼 탈취 기능 탑재. 사다리차 지원 플러스 폐가전 무료 수거까지. 아래 링크에서 지금 확인하세요. 놓치면 후회할 혜택 가전. 지금 확인하러 가기. 댓글 설명란 클릭.